ފަލަސްތީނުގެ ރައްޔިތުންނަށް ޖައްސަމުންދާ ހިތްދަތި ހާލަތަށް ކެތްނުވެގެން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ގިނަ ގައުމުތަކެއްގެ ބަޔަކު ބައިވެރިވާ ގްލޯބަލް ސުމޫދް ފްލޮޓީލާ ނަމަކަށް ކިޔާ ވަފުދެއް އަމިއްލައަށް އިސްނަގައިގެން ޣައްޒާއަށް ކަނޑުމަގުން އެހީ ފޯރުކޮށްދިނުމަށް މިވަނީ ދަތުރުތަކެއް ފަށާފަ. ގްލޯބަލް ސުމޫދް ފްލޮޓީލާ ހަރަކާތަކީ 2010 ވަނަ އަހަރުން ފެށިގެން ކުރިއަށްދާ ހަރަކާތެއް. އެ އަހަރުން ފެށިގެން އެތައް އުޅަނދެއް ވަނީ ޣައްޒާއަށް ކާބޯތަކެއްޗާ ޒަރޫރީ އެހެނިހެން ތަކެތި ފޯރުކޮށްދޭން ގިނަ ދަތުރުތަކެއް ވެސް ކޮށްފަ. މި ފްލީޓުގަ ހިމެނޭ ބޯޓުތަކުގެ މިސްރާބު ފަލަސްތީނުގެ ޣައްޒާއާ ދިމާލަށް މިހާރު ހުރިއިރު، ބޯޓުތައް ވަނީ ޣައްޒާގެ މަލަ ފެނުމާ ގާތް ހިސާބެއްގަ ކަމުން، އިތުރު ހުރަހެއް މެދުވެރި ނުވެއްޖެނަމަ، އެއްދުވަސް ތެރޭގަ ޣައްޒާގެ ސަރަހައްދަށް ވަދެވޭނެ ކަމަށް ލަފާކުރެވޭ. މިފަހަރުގެ ފްލީޓުގަ 50ކަށް އުޅަނދު ހިމެނޭއިރު، 46 ގައުމަކުން 497 މީހަކު މި ދަތުރުގަ ބައިވެރިވޭ. އޭގެ ތެރޭގަ އެކި ގައުމުތަކުގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މެމްބަރުންނާ، ގާނޫނީ ވަކީލުންނާ، ސިޔާސީ ބޭފުޅުންނާ އަދި އެކި އެކި ދާއިރާތަކުގެ މަޝްހޫރު އެކްޓިވިސްޓުން ވެސް ހިމެނޭ. މީގެ ކުރިން މިފަދަ އުޅަނދުތަކަށް އިސްރާއީލުން ހަމަލާދީ، ޔަހޫދީ ސިފައިން އުޅަނދުތަކަށް އަރާ މީހުން ވަގަށްވެސް ނަގާފައިވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މިއީ ބިރުވެރި އަދި އެތައް ދަތިތަކެއް ކުރިމަތިވެދާނެ ދަތުރެއްކަން އެނގި ހުރެވެސް، އެކަމަށް ފަރުވާލެއް ނެތި ޣައްޒާގެ މުސްލިމު ރައްޔިތުންނަށް ކުޑަނަމަވެސް އެހީއެއް ދިނުމަށް ފަށާފައިވާ މި ދަތުރުގަ ވަރަށް ހިތްވަރާއެކު ދިވެއްސަކުވެސް މިވަނީ ބައިވެރިވެފަ. އެ ދިވެއްސަކީ އިންޓަނޭޝަނަލް އެއިޑް ކެމްޕޭނުގެ ސެކްރެޓަރީ ޖެނެރަލް އިބްރާހިމް ޝާޒް. ޝާޒް އަރާހުރި ބޯޓަކީ އެހެން ބޯޓުތަކުގެ ރައްކާތެރިކަމަށްޓަކާ އޮބްޒާވް ކުރުމުގަ ހަރަކާތްތެރިވާ ބޯޓެއް. މި ދަތުރުގެ އަދާހަމަ މީސްމީޑިއާ މެދުވެރިކޮށް ޝާޒް އާއްމުންނަށް ފޯރުކޮށްދެމުން ވިދާޅުވީ، އޭނާ ހުރި އޮބްޒާވާ ބޯޓުގަ ކުރެވޭ މި ދަތުރުގަ ބައިވެރިވުމަކީ މުޅި އައިއޭސީގެ ޓީމަށް ލިބުނު ފަޚުރެއް ކަމަށް. ޔަހޫދީންގެ ނުފޫޒު ނުފޯރާ އެއްވެސް ގައުމެއް ދުނިޔޭގަ ނެތްކަމަށާ، މަޑުކުރާ ކޮންމެ ބަނދަރަކީ އެކިކަހަލަ ގޮންޖެހުންތައް ދިމާވާނެ ބަނދަރެއްކަމުން، އެކަމަށް ވަރަށް ސަމާލުވާން ޖެހޭ ކަމަށް ވެސް ޝާޒް ބުނި. އަދި ބޯޓު އެކި ގައުމުތަކުގެ ބަނދަރުގަ އަޅާފަ އޮންނައިރު، ސެކިއުރިޓީގަ ހޭލާ ބަޔަކު ތިބެން ޖެހޭ ކަމަށާ، އެގޮތަށް ހޭލާ ތިބޭއިރުވެސް ނުރައްކާވެދާނެ ކަމަށް ބެލެވޭ ކަންތައްތައް ދިމާވާ ކަމަށް ވެސް ޝާޒް ކިޔާދިން. މިއަދު އެއްކޮށް މިދިޔަ ވަރަށް ވަރުގަދަ ތޮޅިގަނޑެއްގަ މި މަގުބުރޯޅިއަކާ ދިމާވި. އަދިވެސް ހަމަ ކަނޑު ވަރަށް ގަދަކޮށް މިވި. ބޯޓު ތެރެއަށް ކޮޅަށް ނުތިބެވޭ އެއްޗެއް އެކޮޅު މިކޮޅަށް ދަނީ. ތޫނިސްގެ ބަނދަރުން ނައްޓާލައިގެން ފްލޮޓީލާގެ އިތުރު ބޯޓުތަކާ އެކީގަ އޮބްޒާވާ ބޯޓުވެސް ދަތުރު ފަށާފައިވާއިރު، އެ ދަތުރުގެ ތެރެއިން މިހާތަނަށްވެސް އެތައް ކަމަކާ ޝާޒްމެން ކުރިމަތިލާން ޖެހިފައިވާ ކަމަށް އޭނާ ބުނި. ދަތުރަށް ފެށި ފުރަތަމަ ރޭވެސް ހޭލެވުނީ ލީކުވެފަ ހުރި ޕެޓްރޯލް ގަޔަށް އެޅި މުޅި މީހާ ތެމި ފޯވެގެން ކަމަށްވެސް ޝާޒް ކިޔާދިން. ދަތުރު ކުރިއަށްގެންދަން ޕެޓްރޯލް އަޅަން ޖެހޭނެތީ މިމަހުގެ 20 ވަނަ ދުވަހު އެމީހުން ބަނދަރު ކުރީ އިޓަލީގެ ޕޯޓޯ ޕަލޯގާގަ. އެހެން މަޑުކުރާ ކޮންމެ ބަނދަރަކީވެސް އެކި ކަހަލަ ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ ތަނެއް ކަމަށް އޭނާ ބުނި. ފްލޮޓީލާ މިހާރު އޮތް ހިސާބަކީ މީގެ ކުރިންވެސް ފްލޮޓީލާއިން ކުރި ދަތުރުތައް އިޒްރޭލުން ހުއްޓުވާ އުޅަނދުތަކާއެކު މީހުންވެސް ސިފައިންގެ ބެލުމުގެ ދަށަށް ގެންދިޔަ ހިސާބު ކަމަށް ވާއިރު، އުޅަނދުތައް ހުއްޓުވުމުގެ މަސައްކަތް އިޒްރޭލުން މިހާރުވެސް ފަށާފައިވާ ކަމަށް ބައިނަލްއަގްވާމީ މީޑިއާތަކުން މިއަދު ރިޕޯޓް ކުރަން ފަށާފައިވޭ. މިކަމާ ގުޅޭގޮތުން އިޒްރޭލާ ހަވާލާދީ ބައިނަލްއަގްވާމީ މީޑިއާތަކުން ބުނަނީ، ހަނގުރާމަ ކުރިއަށްދާއިރު، ކަނޑުގެ ސަރަހައްދު ބަންދުކޮށްފަ ބާއްވަން ޖެހޭ ކަމަށް އިޒްރޭލުން ބުނާ ކަމަށާ، އަދި ޣައްޒާއަށް ވަންނަން ކުރާ ކޮންމެ މަސައްކަތެއްވެސް ހުއްޓުވާނެ ކަމަށްވެސް އިޒްރޭލުން ބުނާ ކަމަށް. ޣައްޒާއިން ފެށިގެން 150 ނޯޓިކަލް މޭލު ސަރަހައްދަކީ އިޒްރޭލުން ކޮންޓްރޯލް ކުރާ ސަރަހައްދެއް ކަމަށް ވާއިރު، މިހާރު އެ ސަރަހައްދާ އުޅަނދުތައް ކައިރިވުމާއެކު، ގޮތްނޭނގޭ އުޅަނދުތަކެއް ފްލޮޓީލާގެ އުޅަނދުތަކާ ކައިރި ކުރި ކަމަށާ، ގިނަ ޑްރޯންތަކެއްވެސް އެ އުޅަނދުތަކުގެ މަތިން ފެންނަން ފަށާފައިވާއިރު، ކައިރިކުރި ބައެއް އުޅަނދުތަކުގަ ނެވިގޭޝަން ލައިޓްވެސް ނެތްކަމަށް ފްލޮޓީލާއިން ސޯޝަލް މީޑިއާގަ ބުނެފައިވޭ.